꿀단지와 함께 찢어버린 밤색 털공의 꿈. 졸졸졸졸 스는 물이 흐르고 찍찍찍찍 산새들이 노래하고 꿀벌들이 춤추는 아름다운 숲속에 밤색 털공이 살고 있었어요. 밤색 털공은 정성껏 꿀벌을 길렀어요. 밤색 털공은 튼튼한 나무로 상자를 만들고 꿀벌이 좋아하는 과자를 만들어 봄부터 여름까지 꿀벌을 모았어요. 벌집에 나쁜 벌레가 들어가지 못하게 막아주고 깨끗하게 청소도 해주었지요. 어느덧 가을이 왔어요. 밤색 털곰은 달콤하고 영양이 듬뿍 들어있는 벌꿀을 단지 가득 얻었지요. 올해 벌꿀은 어느 해보다 맛있는걸? 이 꿀을 내다 팔면 비싼 값을 받을 수 있을 거야. 밤색 털곰은 흥얼흥얼 신이 났어요. 밤색 털곰은 꿀이 가득 든 단지를 머리에 입고 시장으로 발걸음을 옮겼지요. 높은 고개를 두 개나 넘고 흔들흔들 다리를 건너야 했지만 벌꿀을 팔 생각을 하니 하나도 힘들지 않았어요. 푸푸 아저씨의 양계장을 지날 때 밤색 털곰을 생각했어요. 그래, 이 벌꿀을 빨아서 병아리를 사는 거야. 푸푸 아저씨처럼 잘도 키워야지. 밤색 털곰의 상상은 고갯마루에 다다를 때까지 계속 이어졌어요. 그 병아리가 커서 갈기 되면 알을 낳겠지? 그 알에서 병아리가 나오고 그 병아리가 커서 달기 되면 또 알을 낳고. 상상 속에서 밤색 털곰의 병아리는 10마리, 아니 100마리도 넘었어요. 밤색 털곰은 다시 길을 걸었어요. 양떼를 몰고 가는 목동 축수가 보였지요. 밤색 털곰은 생각했어요. 아, 그래. 병아리와 닭을 몇 마리 팔아서 양을 사는 거야. 처음에는 한두 마리밖에 못 사겠지만. 이미 밤색 털곰의 머릿속에서 양들은 아기양을 낳고 아기양이 자라 또 아기양을 낳고 그 아기양이 자라 또 아기양을 낳고 밤색 털곰은 양을 수십 마리나 갖게 되었어요. 시끌벅적 동물들이 가득한 푸푸 아저씨의 목장을 지나면서 밤색 털곰의 꿈은 점점 눈덩이처럼 불어났답니다. 벌꿀을 팔아서 병아리를 사고 병아리를 팔아서 양을 사고 양을 키워 몇 마리씩 내다 팔면 오리나 돼지, 송아지쯤은 살 수 있겠지? 그래, 난 목장 주인이 되는 거야. 목장 주인이 된 자기 모습을 상상하니 밤색 털곰은 날아갈 듯 기뻤어요. 벌꿀을 팔려가는 발걸음도 성큼성큼 더욱 빨라졌지요. 빨리 목장 주인이 되고 싶었거든요. 그런데 밤색 털곰이 흔들흔들 다리를 띄워서 건너갈 때 흔들흔들 휘청휘청 휘띵그랑 꿀단지가 다리 밑으로 쭉 떨어져 깨지고 말았어요. 밤색 털곰은 조각난 꿀단지만 멍하니 바라보았답니다. 조심할걸, 조심할걸, 조금만 조심할걸 하고 되뇌이면서 말이에요.